เป็นข่าวจนได้ เมื่ออุ๋งอิ๋งแต่งตัวแบบนี้ แต่งตัวแบบใดนั้น ใส่ชุดแบบใดนั้น เป็นข่าวดังทางช่องใด ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้คิวการคิวงานครับพี่น้อง สาวน้อยเพชรบ้านแพง หลาน้อยอุ๋งอิ๋ง ไปสร้างความม่วนซื่นให้กับพี่น้องมิตรหมอแคนแฟนหมอลำ ทางอำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด คิวงานคิวการสาวน้อยเพชรบ้านแพงยังคงต่อเนื่อง ประจวบต่อเนื่องครับ สาขาของสาวน้อยเพชรบ้านแพง อีกวงหนึ่งนั่นก็คือสาวน้อยลำเพลินโชว์ ไปเล่นอยู่ที่อำเภอหนองเรือ จังหวัดขอนแก่น อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับพี่น้อง เป็นพลังบวกให้กันและกัน ไปสร้างความม่วนซื่นเนาะ ไปสร้างความสุขนำกัน หันมาเว้าฮอดจอดถึงครับ หลาน้อยอุ๋งอิ๋ง เป็นข่าวดังจนได้ ช่องใหญ่ครับ ได้เว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง เรื่องของสไตล์การแต่งเนื้อแต่งตัวของหลาน้อยอุ๋งอิ๋ง เพจดังที่มีชื่อว่าลูกทุ่งเน็ตเวิร์ก ได้เขียนข่าวเว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋งแบบนี้ครับ อุ๋งอิ๋งลุคหวานจับใจ ขึ้นแท่นซุปตาร์หมอลำ สาวหมอลำดาวรุ่งอุ๋งอิ๋งเพชรบ้านแพง ที่แต่งลุคไหนขึ้นโชว์ก็ปังทุกลุค ชุดสวยโดนใจแม่ๆ สีชมพู สีม่วง สีไหนออร่าก็จับ บวกกับพลังเสียงที่ไพเราะ ทำให้สาวอุ๋งอิ๋งมีเสน่ห์มากขึ้นไปอีก จังหวะเปิดตัวเรียกเสียงกรี๊ดสนั่น สมกับฐานะซุปตาร์หมอลำอายุน้อยสุดๆ แฮชแท็กอุ๋งอิ๋งเพชรบ้านแพง แฮชแท็กอุ๋งอิ๋งรัตนาพร แฮชแท็กสาวน้อยเพชรบ้านแพง คำว่าซุปตาร์มหาชน หรือว่าซุปตาร์หมอลำ บ่ได้เกิดขึ้นกับไผง่ายๆ ครับ เพราะศิลปินคนนั้นต้องเป็นที่ยอมรับของคนส่วนมาก หรือหมู่มากนั่นเอง หลาน้อยอุ๋งอิ๋งถือว่าเป็นศิลปินดาวรุ่งคนรุ่นใหม่ ที่เข้ามาสู่ในแวดวงการของหมอลำ ระยะเวลา 3 ปี แต่ในระยะเวลา 3 ปีมานี้ครับ หลาน้อยอุ๋งอิ๋งเป็นที่จับตามอง เป็นที่จับจ้องของสำนักข่าวต่างๆ มากมาย ด้วยหยังครับ ด้วยสุ้มเสียงที่มีพลัง สุ้มเสียงที่บ่คือไผ บ่แม่นว่าเสียงไพเราะกับหมู่กับพวก แต่หลาน้อยอุ๋งอิ๋งเป็นสุ้มเสียงที่มีเสน่ห์ สามารถดึงดูด สามารถสะกดคนเบิ่งได้ ดึงคนเข้าหน้าเวทีได้ ดึงคนเข้าการเข้างานได้ ดึงคนมาว่าจ้างการจ้างงานได้ นี่คือเสน่ห์ของหลาน้อยอุ๋งอิ๋ง ในเรื่องลุคของการแต่งเนื้อแต่งตัว เฮาสิเห็นในปัจจุบันหลาน้อยอุ๋งอิ๋งใส่ชุดเก่า ชุดที่เคยใส่มาก่อนหน้านี้ มีช่วงหนึ่งที่ใส่บ่ได้ จนแม่น้อยต้องไปแก้ชุดให้ เนื่องจากหยังครับ กำลังหยังครับ เด็กน้อยอยู่วัยกำลังกินกำลังนอน กินเพลินไปหน่อย ทางด้านแม่น้อยก็ต้องควบคุม ถือว่าแม่น้อยนี่เป็นผู้ที่เบิ่งแยงลูกสาวแบบใกล้ชิด ควบคุม ถึงสิอยู่ไกลส่ำใด ก็มีสายรายงาน หลาน้อยอุ๋งอิ๋งกินหยัง สังเกตปานนั้นครับ จับเอาหลาน้อยอุ๋งอิ๋ง ปรับสภาพความเป็นอยู่ การกินอยู่นี่ละ บ่ได้ความเป็นอยู่ การกินอยู่นี่ ให้มันพอดีพองาม เฮาสิเห็นในปัจจุบันหลาน้อยอุ๋งอิ๋งนี่ สามารถใส่ชุดเก่าได้ ในแต่ละโชว์ที่ผ่านๆ มา เฮาก็สิได้เห็นมื้อคืนก็เช่นเดียวกัน เป็นชุดสีแดงออร่าจับ เว้าง่ายๆ ครับ สีแดงแรงฤทธิ์ การเปิดเนื้อเปิดตัวของหล่าน้อยอุ๋งอิ๋ง สร้างเสียงกรี๊ด สร้างเสียงปรบมือ สร้างเสียงดีอกดีใจ จากแฟนคลับ FC ที่หยังครับ ที่แสดงออกมาด้านหน้าเวที บ่ว่าพ่อโจมาเปิดตัวเอง หรือว่าพ่อยุทธมาเปิดตัวเอง ณ ปัจจุบัน หล่าน้อยอุ๋งอิ๋งยังคงครองใจแฟนคลับ FC บ่ว่าสนามใด บ่ว่าเวทีใดก็ตาม ทางด้านเพจชื่อดังเนาะ อย่างลูกทุ่งเน็ตเวิร์กนี่ เพิ่นก็ติดตามข่าวสารเรื่องราวของหล่าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นผลงานเพลงที่ออกมาของหล่าน้อยอุ๋งอิ๋ง ติดทุกชาร์ต ครองใจแฟนคลับ FC ครองใจนานเป็นสัปดาห์ 2 สัปดาห์ก็มี สำหรับเพลงของหล่าน้อยอุ๋งอิ๋ง ถือว่าเป็นศิลปินผู้หนึ่งผู้เดียวที่ออกเพลงมากที่สุด ในระยะเวลา 1 ปี หล่าน้อยอุ๋งอิ๋งออกซิงเกิลมากที่สุด แล้วก็ออกซิงเกิลเร็วที่สุด ในบรรดาศิลปินในแวดวงการของหมอลำ บ่มีครับ ศิลปินที่เข้ามาในวงการหมอร้องหมอลำ เพราะแต่เข้ามาบ่ทันฮอดถึงเดือน เข้ามามื้อแรกก็เข้าห้องอัดแล้ว ถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นต้นฉบับ เป็นผู้แรกที่เข้ามาอยู่ในชายคา หรือว่าอยู่ในองค์กรหมอร้องหมอลำอย่างสาวน้อยเพชรบ้านแพง แล้วเป็นที่ฮือฮา เป็นที่จับตามอง แฟนคลับ FC เหนียวแน่น ความสวยความงามบ่ต้องห่วงครับ นี่แหละครับ ข่าวข่าวสารเรื่องราวของหล่าน้อยอุ๋งอิ๋ง เป็นข่าวดังจนได้ ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ที่เข้ามาแยง ฟ้าวเว้า ฟ้าวเจรจา สู่พี่สู่น้องฟัง เบิ่งแยงสุขภาพครับ เบิ่งแดด อากาศเปลี่ยนแปลงในช่วงนี้ อย่าลืมครับ คิวการคิวงาน สาวน้อยเพชรบ้านแพง ไปอยู่หม่องใดก็ไปให้กำลังใจกันหม่องหั้น สาวน้อยลำเพลินโชว์ ไปหม่องใดก็ให้กำลังใจหม่องหั้น บ่ว่าจะเป็นรถแห่ล่าสุด 12 ล้อ ล้วนแต่สร้างสรรค์ผลงานเพื่อความสุขของพี่น้องมิตรหมอแคน แฟนหมอลำ ขอบคุณพี่น้องป้องปายครับ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยศรีเกษแชนแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม